ഹായ് ഫ്രണ്ട്സ്, അപ്പോൾ അതേ നമ്മുടെ ഫാമിൽ നമ്മുടെ വീഡിയോസ് കണ്ടിട്ട് ആന്ധ്രയിൽ നിന്ന് ഒരു ഫാമിലി വന്നിട്ടുണ്ടായിരുന്നു. അപ്പോൾ അവർ അത്യാവശ്യം നല്ലോണം മീൻ എടുത്തിട്ടുണ്ട്. കാര്യം നമുക്ക് ലാംഗ്വേജൊക്കെ കുറച്ച് പ്രശ്നമാണെങ്കിലും ഒരു കണക്കിന് നമ്മൾ പറഞ്ഞ് മീനൊക്കെ എടുത്തിട്ടുണ്ട്. അപ്പോൾ എന്തായാലും നമ്മുടെ ഫാമിനെ പറ്റി ഒരു റിവ്യൂ അവരോട് തന്നെ ചോദിക്കാം. హాయ్ గాయస్, ఇది ఇందులో 8 పేర్స్ ఆఫ్ గప్పీస్ ఉన్నాయి. ఫస్ట్లీ మేము ఆంధ్ర నుంచి వచ్చాం ఈ బబుల్ గప్పీ ఫామ్కి. ఇది కేరళలో ఉంది. నేను ఒక ఫిష్ లవర్, బ్రో కూడా ఫిష్ లవర్. ఇక్కడ మెనీ నెంబర్ ఆఫ్ పేర్స్ ఆఫ్ గప్పీస్ ఉన్నాయి, కొన్ని ఇంపోర్టెడ్ ఉన్నాయి. అవన్నీ చూసినప్పుడు చాలా హ్యాపీగా అనిపించింది. సో నేను అందులో ఒక 8 పేర్స్ని ఆంధ్రాకి తీసుకువెళ్తున్నాను. బ్రో ఇదంతా చాలా నీట్గా మెయింటైన్ చేస్తున్నారు. మీరు కూడా పేజ్ని విజిట్ చేయండి, ఈ ప్లేస్ని విజిట్ చేయండి. ఒక మంచి ఎక్స్పీరియన్స్ ఉంది. ఓకే, సో నేనైతే ఇది చాలా రీజనబుల్ ప్రైస్కి తీసుకువెళ్తున్నా. చాలా సేఫ్గా ప్యాక్ చేసి ఇచ్చారు. మీరు కూడా కావాలంటే పేజ్ని విజిట్ చేసి నెంబర్కి కాల్ చేయండి. బ్రో మీకు కూడా హోమ్ డెలివరీ చేస్తారు. ഓക്കെ, താങ്ക് യു സോ മച്ച്. താങ്ക് യു ബ്രോ, താങ്ക് യു. അപ്പോൾ നമ്മുടെ ഫാമിൻ്റെ പേജൊക്കെ ഫോളോ ചെയ്യാൻ പറഞ്ഞിട്ടുണ്ട് അവർ. അപ്പോൾ കണ്ടല്ല, നമുക്ക് ഇവിടെ മാത്രമല്ല അങ്ങ് ആന്ധ്രയിലുണ്ട് പിടി. അപ്പോൾ ഫ്രണ്ട്സ്, ഇതുപോലത്തെ അടിപൊളി വീഡിയോ കാണാൻ വേണ്ടി നമ്മുടെ യൂട്യൂബ് ചാനൽ സബ്സ്ക്രൈബ് ചെയ്ത് ബെൽ ബട്ടൺ അടിച്ച് പൊട്ടിച്ചോട്ടാ.